যেতা অক আমি হাব্বির থৌতাল্লো বারো কোঅর্ডিনেটেড ইয়েলো গিয়া নামথু নামথু দিবসর আহান আমার সাহিত্য সভার রিকমেন্ডেশনর গজে বেস করিয়া উপালা বা অন্য ইয়েত্ত ইয়া উপালা যে পুরস্কার, দুগো সাহিত্যিক পুরস্কার পেইলা, হান্তে আগামী দিনেও আমি চেষ্টা থইতাঙাই যাতে প্রত্যেক বছর অন্তত আগ্গো অইলেও আমার মানে সাহিত্যিক পেনশন পানা। মি এবছর অনুরোধ করেছিলু দুগরে অন্তত ইয়ে করানির কা বুলিয়া। কিন্তু ঔহান সম্ভব নাইল পাউরি। বারো মি চারিগো গিরকলকির নাম রিকমেন্ড করেছিলু সাহিত্য সভার সভাপতি হিসাবে। চারিগোত্ত হাবিগো পানার উপযুক্ত বুলিয়া আমি রিকমেন্ড করেছিলাং। ঔতাত্ত করি সরকারে বা তানুর যেহান কমিটিহান করেছি, তানু ব্রজগোপাল সিংহ গিরকরে তানু দিলা, এহানর কা বুলিয়া আসাম সরকাররে, যেতা শিক্ষা বিভাগে আছি, তানুরে ধন্যবাদ জানাউরি, বারো বিশেষ করে ধন্যবাদ জানাউরি শিক্ষামন্ত্রী রনোজ পেগু ডাঙরিয়ারে, বারো আমার মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা গিরকরে, যে হাব্বির তুলক আমারেও যে ইয়ে করে দিল, বারো কালিকার ভাষণেও যে তা গিরকে উল্লেখ করল, এহানর কা বুলিয়া সাহিত্য সভার সভাপতি হিসাবে সাহিত্য সভার পক্ষত্ত বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান হাবিগর পক্ষত্ত পুরি গিরকরে আমি অন্তরত্ত পুরি কৃতজ্ঞতা প্রকাশ করি। এহান বাদেও আজি আরাক গিরক আগো আমার, আজি পুরস্কার পেইল আমার ভিতরর সংস্থা ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন, ঔপেইত আইকনগো যে হিসাবে যে গিরকগো আহিল, এই গিরক এগো দিকপাল গিরক আগো সংস্কৃতির ক্ষেত্র এহানর মাঝে। কিয়া বুললে তা মাততে গেলে তার সারা জীবনহান তা আমার সংস্কৃতির, আমার এলা, নাচা, বা লোক সংস্কৃতি, এতারও যে নিজে আমি কনাক্ত করি কাম করি আর মোর নিয়াম পরিচিত, নিয়াম বানারগো। এই গিরক এগোরেও যে আমার আইবিএম, ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনে এই বছরকার আইকনগো হিসাবে পুরস্কার করল। হাব্বির কা বুলিয়া গিরকর কাতে হাই, তান থৌতালহান এহান, ও বা স্বীকৃতি আহান, এতা সমাজহানরও এসাদে যেতা সাংস্কৃতিক কর্মী আছে, এ সাংস্কৃতিক কর্মী এতারও কা বুলিয়া প্রেরণার বর্তি আয়া থাইতে। মি আজিকার এ পেজ এহানর তরফেত্ত করি বা এহানাত আয়া মি ও ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনে যে হবা কাকেয়া কিহান তানু যে কারলা, প্রত্যেক বছর আকেইরে দেনা, এহান কা বুলিয়া মি ধন্যবাদ জানাউরি। বারো আর তাতে কিতা মাততু, দায়িত্বহান লসু হান্তে যেহানি পারিলু হানি করতু, কিন্তু মি যেহান হারপাউরি 1.5 বছর এহানর মাঝে যে টিম স্পিরিট আনলো, সত্যনিষ্ঠ হইয়া কাম করিয়া গেলেগা আমারতা স্বীকৃতি আহে। আমি চানা লাগতো এতিয়া ব্যক্তি স্বার্থহান নাগই, জাত এহান হাবিগর স্বার্থহান এক নম্বর করিয়া চানা লাগতো। ঔতাই লেগে হাব্বি আমার ভিতরে ইয়তা হাব্বি নিয়ে প্রত্যেক বছর এবাকা হাব্বি মানে আমারে বাখান করতারা। কালিও পুরস্কারর সময় তো ঔ মিটিংএ মি যানা নুয়ারেছিলু, আরাক মিটিং আহান থায়া। অন্তে মোর প্রতিনিধি হিসাবে গেছিলাগা আমার সাহিত্য সভার কর্মী সভাপতি, আঞ্চলিক কমিটির সভাপতি গিরকও গেছিলগা, সেক্রেটারি গিরক গিরকও গেছিলাগা, মিতে যানা নুয়ারলু। কিন্তু ঔ মিটিংএ আসিলা অন্য জাতর মানু আয়া, রাতিকে যেবাকা মি মিটিংএ বইলু দিয়ে মাতলা যে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য গিরক আগো আমার লগে সাহিত্য পুরস্কার, মানে যেতা সাহিত্য পুরস্কার পেইলা, ঔতার আগে গিরক আগো। মি হারৌ ইলু, এ হাব্বিরাং এবাকা আমার স্বীকৃতি আহান, পরিচিতি আহান যে অইয়া আহে, এহান হাব্বিয়ে তিলইয়া কাম করলে, আরাকউ ভবিষ্যতে উজ্জ্বল আমার ইয়া আনিতু, বারো বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানর মাঝে, কারণ আসাম, ত্রিপুরা বা সমগ্র ভারতবর্ষ ত্রিপাদ ভূমি আহান হংকরে পারতাম। আর আগামী দিনে এবাকাও আমি মিটিং আহানাত বহেছি, স্ট্র্যাটেজি হংকরিয়া ভবিষ্যতে সাহিত্য সভার কি কি কাকেই আমি কারতাঙাই। আহে 2025 আহে, ঔহানির গোলগি কি কি, আমি কিসাদে করি ঔ লক্ষ্য ঔহানি করানি, 2027-র গোল সেটিংএ এবাকা আমি বহেছি। এহানি মাতিয়া মি এপেই আজিকার কাজে বিদায় নিলাম। আরতা কোনো প্রশ্ন থাইলে? হাই, করলো। করলো। হাব্বিরে নমস্কার, বারো ইমা বিষ্ণুপ্রিয়া মণিপুরীর রবিবার লামসিংহর দিনর যেহান ডিসকাশন, এহানর কর্মধারীরে নিয়াম পারা থাকাত, কিশোরর দেউরি বারো রমাকান্ত দারর দেউরি, আমার প্রেসিডেন্ট গিরক, সম্মানীয় প্রফেসর ডাঙরিয়া মিতু কুমার কাকারও দেউরি। তো আজির যে টপিকগলো তোমার ডিসকাশনহান, পয়লা মি ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর আইকন এওয়ার্ড 2024 পাসে গিরক শ্রদ্ধেয় চন্দ্রকান্ত সিংহ দাদারে নিয়ামপারা থাকাত বা ধন্যবাদ দৌরি। যোগ্য মানু আগরে ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনত্ত তারে আইকন এওয়ার্ড 2024-র কা নমিনেট করানির কা। আর কিশোর, মাত, কিতা মাতানির কা, কোনো কোয়েশ্চন থাইলে মাত। তারা সাহিত্যিক বা আমার বয়স্ক যেতা আসি সাহিত্যিকরে কিসাদে আমি হবা প্ল্যাটফর্মে নিয়া ফৌকরানি, এহান আমার পয়লাকার মিশন। আর ও মিশনে 2022-ত্ত আমি কাম করানি অকরলাম, অকরিয়া যেবাকা আমি 2023 সাহিত্যিক পুরস্কার বা পেনশন বা লিটারারি অ্যাওয়ার্ড যেবাকা দেনির কা অ্যাপ্লিকেশন করলা উপে, আমি আমার টিম বাটাবাটি করলাম, কাছাড়, শিলচর, করিমগঞ্জ অ্যান্ড গুয়াহাটি টিম বাটাবাটি করিয়া এক ইউনিট হিসাবে প্ল্যানিং করিয়া, খুঁটিনাটি করিয়া আমি কিসাদে offline, online application এতা দেনির কা দাবদাবি শুরু করলাম আমার প্রেসিডেন্টগর গাইডেন্সে। ও সময় আমি কবি স্বর্গীয় চাম্পালাল গিরকর আমি 2023-এ আমি অ্যাপ্লিকেশন করলাম আর সাকসেসফুলি কবি চাম্পালাল সিংহ গিরকরে 2023-র pension, literary pension তারে পুয়ানিত আমি সাহিত্য সভার, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার যেহান আমি দাবদাবি করলাম, সফল হইলাম। ওহানর মেইন কাণ্ডারিগই আমার ডাঙরিয়া প্রেসিডেন্ট ডক্টর স্মৃতি কুমার সিনহা কাকা গিরক, তাই মেইনগো কাণ্ডারিগো, তার গাইডেন্সে আমি কাম করলাম তা। ঠিক ওসাদে এবছর যেবাকা সেপ্টেম্বর যেবাকা 12 পেপার পত্রিকা, print media, electronic মিডিয়াতে অ্যানাউন্স করলে যে সাহিত্যিক পেনশন বা লিটারারি অ্যাওয়ার্ড দেনি হইতই, ওপিতেও আমি আমার যেতা আঞ্চলিক কমিটি আছি, শিলচর, করিমগঞ্জ, গুয়াহাটি মিলিয়া ইউনিট হিসাবে কাম করানিত করলাম। বারো আমি ও হিসাবে আমার সভাপতির গাইডেন্সে আমি ফলো আপ করিয়া যে গেলাঙ্গা। তো যাই হোক, আমার এরে দাবদাবি ফসলহান এবছর শ্রদ্ধেয় শ্রী ব্রজগোপাল সিনহা কাকারে গভর্নমেন্ট অফ আসামে হায়ার এডুকেশন ডিপার্টমেন্টেত্ত স্বীকৃতি হিসাবে লিটারারি অ্যাওয়ার্ড 2024 দেনি অইল। এবছর খানিক চেঞ্জ করলা তা গভর্নমেন্ট অফ আসামে। চেঞ্জ করার কারণ হইতে যেতাই গভর্নমেন্টর বেনিফিট পেইতারা, মানে গভর্নমেন্টর বেনিফিট পেইতারা, মানে পেনশন টেনশন আগেত্ত পেইতারা, উতারে এবছরত্ত আর পেনশন নাও দিতাই, মানে লিটারারি অ্যাওয়ার্ড দিতাই। এহান লিটারারি বুলিয়া নাগই, কালচারালও বালা, বারো স্পোর্টসও বালা, বা জার্নালিজমও যেতা দিতারা পেনশন, উতাতও অ্যাপ্লিকেবল অইতই এবছরত্ত করলা। উহানলো টোটাল 28গো লিটারারি অ্যাওয়ার্ড দিলা, বারো তিনগরে, অনলি তিনগরে পেনশন দিলা। তো যাই হোক, এহান বিষ্ণুপ্রিয়া মণিপুরীর সাফল্যহান, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সাফল্যহান বুলিয়া মাতরিহান না হয়, এহান বিষ্ণুপ্রিয়া মণিপুরীর সাফল্যহান। আমি মুঙেদে এরে প্রক্রিয়াহানরে আমি কন্টিনিউ করতাঙাই। বিশেষ করিয়া আইব 2025-এও আমি চেষ্টা করতাঙাই, বারো প্রায়োরিটি দিতাঙাই যেন আমার বেয়াপাগরে, বেয়াপা লেখিকাগরে যদি আমি এরে মঞ্চগত বা এরে সাদে মঞ্চ এতাত আমি যদি স্বীকৃতি দেনির কা যদি পারিয়ার, তাইলে আমি চেষ্টাহান থইতাঙাই, এহান আশা করিয়ার আমি পাইতাঙাই। আমি জনসাধারণ বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রত্যেক মানুরে পাংলাক, প্রত্যেক মানুর পাংলাক আমি পানি মনিয়ার। এহান আমার নেওহান। আরাকউ নিয়ামপারা প্ল্যান আছে, সাহিত্যিক এহান আসাম স্টেট বুলিয়া নাগই, মুঙেদে ন্যাশনাল লেভেলে যেতা literary competition or বা যেতা নিয়ামপারা or online offline, উতাতও আমি আমার সাধ্যমতে ইয়াং জেনারেশনর কবি হোক, মিডিল এজ হোক বা বয়স্ক কবি যেতা আছে, উতারে আমি প্রমোট করার আমি চেষ্টা অব্যাহত থছি। হান্তে যে গিরকগ, ব্রজগোপাল সিনহা গিরকগরে সাহিত্যিক লিটারারি অ্যাওয়ার্ড দিলা আসাম সরকারে, আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গুয়াহাটি আঞ্চলিক কমিটির তরফেত্ত me as a secretary হিসাবে আসাম গভর্নমেন্টর মাননীয় ডাঙরিয়া chief minister doctor Hemanta বিশ্ব শর্মা স্যার, বারো মাননীয় education minister doctor Ranoj Pegu স্যার, বারো ডাইরেক্টরেট হায়ার এডুকেশনর সেক্রেটারি বারো ডাইরেক্টর যেতা আছি হাব্বিরে আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গুয়াহাটি আঞ্চলিক কমিটির তরফেত্ত নিয়ামপারা নিয়ামপারা থাকাত জানিয়ার এরে আমার এরে স্বীকৃতিহান দেনিকা। তো কিশোর মাত আরাক যদি আংকরানি থাক। কতি হবা মানু। ৰবীন্দ্ৰনাথ মাতলো, তাত বৃন্দাবন গোস্বামী আমি বহি আছো। এনেকা মানুহ আপোনালোকে বিষ্ণুপ্ৰিয়া মণিপুৰী ভাগ্যৱান ক'ত পাব? সিহঁতে তেওঁৰ ল'ৰা ছোৱালীৰ কাৰণে একো কথা কোৱা নাই, সমাজৰ কথা কৈ আছে। এনেকা ছ'চিয়েল ৱৰ্কাৰ ক'ত পাব? এডুকেশ্যন মিনিষ্টাৰ ভাষ্য। বোধ তার কথার দাম মানে আজি ও মানুহ এটা। হেবলে আজিকালি উসাদে কি পিটি না। যেগো নাকি ধুলিত গড়াগড়ি দিয়া যদি গাড়িগো ধুলিত লাগে সমাজ সেবার কাম, ও পবিত্র সসইলা। এরে মাতিয়া কেটে বাদ দে। পিরিত বইয়া, চেয়ারে বইয়া, টেবিলে বইয়া, উতা সমাজ সেবা না। এতা দর্পণ আর কি। ডকুমেন্টসও আনি, হ্যাঁ। হায়, হায়, মি চাউরি, বিচারাউরি, নিয়ে নিয়ে। এরে তার রিভাইভেল মহাসভাহান বিচারাত লাগে, উতা নুয়ালা উঠেছে। আমার তো উহান, মি পাসু লেরিক উহান, মোর মনে আছে। কোনহান, কোনহান? মহাসভা রিভাইভেল, আরে, মনোরঞ্জন ভাই, জয়না ভাই, আমার এগেইনস্টে করিয়া উঠে, সাহিত্য দিল্লি গেইলাং, আচ্ছা। একদম লগে লগে অপোজ করে দিতা। যার কারণে আজি আমি 8 শিডিউলে হবে, ইয়াও দাসি। তো মেমোরান্ডাম তোর হোয়াটসঅ্যাপে দিয়া পাঠাইব না। আরে, বিমল দাই কিতা দিয়া পাঠাই দিলাং গো, মণিপুরগো, লড়াসি গো একেবারে। টাইমস অফ ইন্ডিয়াত কাই, অর্গানাইজারে কাই। কি ব্লুয়া গো, 19 মাঝে সাহিত্য সভা। 1990, ভিপি সিং আরে, প্রধানমন্ত্রী। হবে তো ডাব্লিউ মেসেজ লো মুকিম মোহাম্মদে প্রফুল্ল মহন্তরে মাতেরতা। হ্যাঁ, अब भी दे दो इन लोग को। খাংলাই প্রফুল্ল মহন্ত। আইয়া উলো দিল্লি তো এক গুয়াহাটি তো মিলা না। চন্দ্রকান্ত। হবে নো অবজেকশন বলে। হাই, ওকে মাঝে মহাসভা, জগৎ মঙ্গলবার এ সমাজর দুগা মুষ্টিমেয় গেছিগাতা, উতা সংগঠনর তরফেত্ত নাঙ বুলে দিয়া। মাঝে ওটা গাই, আর দুইও বালা, অবজেকশন আন দিলাম, তো বিষ্ণুপ্রিয়া মণিপুরী। এবার স্টাম্প আছে। ওপে, আমি তবু কাউন্টার দিলাম। আজি 8 শিডিউলে হুদাম মানে বেদি মণিপুরী হমিতারা মানে। আমি হমিয়া হদাসি। এরা বিধানে বারো হার না বিয়া তোমার বেকির পারো, বিধানে বারো উহান বারো বা শঙ্কর রুক্মিণী কলাক্ষেত্র তাই ফেসবুক আনা দেয়, তাও তো মাথা নেই তোর নেই। আমার তাই হার না বিয়া বাকা 8 শিডিউলে দাবি না করিয়া নাইলে আমি হমিয়া হদাসি বলে। বিধান তুই কি হার না বিয়া নাকি ডকুমেন্ট দেয় না উচ্চাস। ও বলে তোমার দিল্লি যা মরাং আছে। 8 শিডিউলে আমি একদম ডিমান্ড করিয়া হমাসি গো। আমি মাতলাং তাই মেইতেইরে উদে না দি আমার উদে। দিলে দিও তারে দে। মেইতেই বিষ্ণুপ্রিয়া। বিস্কুট আছে বাবা। হুদা তারে দিয়া নাতি। কিন্তু এরে মহাসভারে গিরক লোকে ইয়ে। ইমে ওদিনকার ওয়ান আজিও এরে বাধা দিতারা। ইমে তিকা, ইমে সেম দিতি। Same footing. দুর্বা তুলে দিয়া তুমি দুবাই ফটো তুলিয়া গিয়া ইয়ে করলাই গা। ফলশ্রুতি আর কি হেন মেইতেই বিষ্ণুপ্রিয়া ইয়া থাইলা, মণিপুরী। এখানে দুঃখ করি। কানু তো পেইলা, আমি তে মে বাকাও না, না, তার থেকে ফটোহান। তুলা না।